6.1. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާގެ ހާގާވާ ގޮތުގެ މަތިން 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުގެ ބަހުސް ކުރިއަށް ގެންދިޔުން. ބަޖެޓުގެ ބަހުސްގަ މިހާތަނަށް ޖުމްލަ ހަ އިއްޒަތްތެރި މެމްބަރަކު ވަނީ ވާހަކަފުޅު ދައްކަވާފަ. ބަހުސް ކުރެވުމަށް ފުރުސަތު އެރުމުގެ ކުރިން، ބަޖެޓް ބަހުސް ކުރިއަށް ގެންދިޔުމަށްޓަކާ މިއަދު އަދި މާދަމާގެ ޖަލްސާގެ ވަގުތު އިތުރުކުރުމާ މެދު ވޯޓަށް ދަންނަވާލާނަން. ވޯޓް ރަނގަބީލު ޖައްސަވާދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. ވޯޓަށް ދަންނަވާލާނަން. ޢިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްދެއްވުމަށް ދަންނަވަން. 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓަށް ބަހުސްކުރެއްވުމަށް މިއަދުގެ ޖަލްސާގަ ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވާ ހުރިހާ ޢިއްޒަތްތެރި މެމްބަރުންނަށް ވާހަކަފުޅު ދެއްކެވުމަށް ފުރުޞަތު އަރުވާ ނިމެންދެން، އަދި ހުސްވަގުތުކޮޅަށް ވެސް ތަން ދެމުން، މިއަދުގެ ޖަލްސާގެ ވަގުތު ރޭގަނޑުގެ 11އާ ހަމަޔަށް އިތުރުކުރުމާ މެދު، އަދި މާދަމާގެ ޖަލްސާގަ ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންފައިވާ ހުރިހާ ޢިއްޒަތްތެރި މެމްބަރުންނަށް ވާހަކަފުޅު ދެއްކެވުމަށް ފުރުޞަތު އަރުވާ ނިމެންދެން، އަދި ހުސްވަގުތުކޮޅަށް ވެސް ތަން ދެމުން، މާދަމާގެ ޖަލްސާގެ ވަގުތު އިތުރުކުރުމާ މެދު ޢިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، 53. ފެންނަކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 52. ނުފެންނަކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 52. ފާސްވުމަށް ބޭނުންވާ އަދަދު 27. އެހެންކަމުން މި ޖަލްސާގެ ވަގުތު އިތުރުކުރުމަށް ފާސްވެއްޖެ. 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓަށް ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. އަޅުން މިހާރު ފުރުސަތު މިއަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރުގެ ބަޖެޓަށް މިއަދު ވާހަކަ ދައްކަން ފަށާއިރު އަޅުގަނޑު އެންމެ ފުރަތަމަސް ދަންނަވާލާނީ އަޅުގަނޑު މި ބަޖެޓަށް ތާއީދު ކުރަމޭ. އިއްޒަތްތެރި ރައީސް، ބަޖެޓުގެ އަދަދުތަކަށް ބަލާއިރު، ޖުމްލަ ބަޖެޓް އަދަދަކީ 56.6 ބިލިއަން. ޖުމްލަ ޚަރަދު 49.1 ބިލިއަން. ޖުމްލަ ޑެފިސިޓެއް ގޮތުގަ ފާހަގަކުރަނީ 9.3 ބިލިއަން. އިއްޒަތްތެރި ރައީސް، މީ ފަހަކުން އައިސް ދިވެހިރާއްޖޭގެ ބަޖެޓަށް ބަލާއިރު އެންމެ ދަށް ޑެފިސިޓް. އެހެންކަމުން މި ބަޖެޓަކީ އުއްމީދީ ބަޖެޓެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓަށް ބަލާލާއިރު ކުރީގެ އަހަރުތަކާ ތަފާތުކޮށް ބަޖެޓުގެ ކަންތައްތައް އެބަ ފެނޭ. ޚާއްޞަ ގޮތެއްގަ ވަކިވަކި ޕްރޮޖެކްޓްތައް ނެތުމުގެ އުނިކަން ފެނޭ. އެހެންނަމަވެސް، ޕްރޮޖެކްޓްތައް ހިންގުމަށްޓަކާ ބޭނުންވާ ފައިސާ ވަނީ ހިމަނުއްވާފަ. އާދެ، އިއްޒަތްތެރި ރައީސް، ކުރީގެ ބަޖެޓް ހުށަހެޅިފަ އޮންނަ ގޮތުން ކޮންމެ މެމްބަރަކުވެސް ބޭނުންވޭ އެ ދާއިރާއަކަށް ޖަހަނީ ކޮން ޕްރޮޖެކްޓްތަކެއްތޯ، ކިތައް ޕްރޮޖެކްޓްތޯ ބަލާލަން. އަދި ޕްރޮޖެކްޓް ނެތްނަމަ، ރައީސުލްޖުމްހޫރިއްޔާއަށް ޕްރެޝަރކޮށްގެން ވެސް ބަޖެޓްތައް ޖަހަންޖެހޭ. އެހެންވުމުގެ ސަބަބުން ރާއްޖޭގެ ބަޖެޓަށް ނުކަތާވަރަށް ޕްރޮޖެކްޓްތައް ޖަހަން ބައެއް ފަހަރަށް މަޖުބޫރުވޭ. އެހެންކަމުން އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުން ވެއްޖިއްޔާމު، މިފަހަރު ބަޖެޓަކީ އުފެއްދުންތެރި ރަނގަޅު ބަޖެޓެއް ކަމަށް ވެގެން ދާނެ. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ އިންތިޚާބުގަ އަދި މަޖިލިސް އިންތިޚާބުގަ އެކި ރަށްރަށަށް ވަޑައިގެން ވެފައިވާ ވައުދުތައް ފުއްދުމަށް އެމަނިކުފާނަށް ފުރުސަތު ދޭންޖެހޭ. އެހެންކަމުން އެމަނިކުފާނަށް ޚާއްޞަ ކުރެވޭ ގޮތަކަށް އަދި އެމަނިކުފާނުގެ ވައުދުތަކާ އެއްގޮތަށް ބަޖެޓް ތަރުތީބު ކުރެވިގެން ދިއުމަށް އެމަނިކުފާނަށް އަޅުމެން ފުރުސަތު ދޭންޖެހޭ. އިއްޒަތްތެރި ރައީސް، ގައުމު މިހާރު މިއޮތީ އަނެއްހެން ދަންނަވާކަމަށް ވެއްޖާމު އިނދަޖެހިފަ. އަމިއްލަ ހާލާގެން ނޫޅެވޭ ވަރުވެފަ. އެހެން ވާން ޖެހުނީ ބަޔަކު މި ގައުމު ފުޅިއްސާލާފަ އޮތީމަ. އިއްޒަތްތެރި ރައީސް، ވައްކަމާ، ކަރަޕްޝަނާ، އެހެން ގޮސް އިސްރާފާ، މި ހުރިހާ ކަމެއް ކޮށްފަ ހުރީމަ އެހެން ވާން ޖެހެނީ. އަޅުގަނޑު ހިތަށް އަރާ ދިވެހިންގެ ތެރޭގައި ވަރަށް ހަޔާތްކުޑަ، ގޮތްކުޑަ މީހުން އުޅޭ. އެކަން އަޅުމެންނަށް ރޭގަ ފެނުނު. އެހެންނަމަ، ޕޯޑިއަމްތަކަށް އަރާ އެފަދަ ވާހަކަތައް ނުދެއްކީސް އިއްޒަތްތެރި ރައީސް. ރާއްޖޭގެ އިރުން ހުޅަނގަށް، ދެކުނުން އުތުރަށް ޕްރޮޖެކްޓްތައް ހިންގެވި ވާހަކަ ބައެއް ބޭފުޅުން ދެއްކެވި އިރު، އެ ޕްރޮޖެކްޓްތައް ހިންގެވި ބޭފުޅުން މިހާރު ތިބީ މިލިއަނަރުންނަށް ވެފައި އިއްޒަތްތެރި ރައީސް. ރާއްޖޭގެ ބަޖެޓް އެބޭފުޅުންނަށް ފެނުނީ ގުދުރަތުން ދެއްވި ބޮޑު ޚަޒާނާއެއް ގޮތުގަ އިއްޒަތްތެރި ރައީސް. 15 ވަރަކަށް މިލިއަން ރުފިޔާއަށް ނިމޭ ޕްރޮޖެކްޓްތައް 100 މިލިއަން ރުފިޔާއަށް އަރައިގެން ދިޔައިރު، ކޮބައިތޯ އަޅުމެންގެ ދިވެހިންގެ ހައްގު؟ އާދެ، ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުންޖާ އަދި ދިވެހިން އެހާ މަންމަނެއް ނޫން، ބީރެއް ނޫން، ކަނެއް ނޫން، އިއްޔެގެ ވީ ކަންތައް މިއަދު ހަނދާން ނެތޭކަށް. އާދެ، އަޅުގަނޑު ދަންނަވަން ޖެހެނީ މި ގައުމުގެ ކަންތައްތައް އިސްލާހު ކުރުމުގެ ގޮތަށް، އިސްލާހު ކުރުމުގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒަށް ވަގުތުކޮޅެއް ދެއްވަން ޖެހޭ. ވަގުތުކޮޅެއް ދޭން ޖެހޭ. އެހެން ނޫނީ އަޅުމެންނަކަށް މި ގައުމު ކޮޅަށް ތެދުވެ ހިނގައިގަނެވޭނެ ތަނެއް ނުފެންނާނެ. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާއަށް މިއޮތީ އަލުން ބަލުން ގައުމު ފަށަން ޖެހިފަ. ހުރިހާ ކަމެއް ވަކި ކަމެއް ނޫން، ކޮންމެ ކަމެއްގަސް އޮތީ އެގޮތަށް. ބަޖެޓާ އެކަށީގެން ނުވާވަރަށް، އާމްދަނީއާ އެކަށީގެން ނުވާވަރަށް ޕްރޮޖެކްޓްތައް ފައްޓާ، އަދި އެޑްވާންސްތައް ދީ، މަސައްކަތް ހުއްޓިފަ ހުރި ޕްރޮޖެކްޓްތަކަށް ވެސް ހައްލެއް އެބަ ލިބެން ޖެހޭ. އެހެންކަމުން، ރާއްޖޭގެ އިޤްތިޞާދަށް ބަލާއިރު، އިޤްތިޞާދު އިތުރުކުރުމުގެ ގޮތުން ފެލަމުން ފެލަމުން ގޮސް މިހާރު ގެރީގެ ނެތް ފެލާނެ ކިރެއް. އެހާ ހިސާބަށް ކަންކަން ގޮސް، އެއްވެސް ސަރުކާރަކުން އަދި މިހާތަނަށް ރަނގަޅު އުފެއްދުންތެރި ގައުމަށް ފައިދާ ހުރި ކަންތައްތަކެއް ކުރެވިފަކާއެއް ނެތް އިއްޒަތްތެރި ރައީސް، ހަމައެކަނި ޓެކްސް ފިޔަވާ. އެހެންކަމުން އެ ލިބޭ އެއްޗެއް ހޯދުމުގެ ގޮތުން އަޅުމެންނަށް މި ޖެހެނީ ޓެކްސް އިރުއިރުކޮޅާ ބޮޑުކުރަން. އެއީކީ އެންމެ ރަނގަޅު ހައްލަކަށް ނުވެ ހެދާނެ. އެހެންނަމަވެސް އުފެއްދުންތެރި މަސައްކަތްތަކެއް ފައްޓަން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރޭ. އެކަންތައްތައް އަޅުގަނޑުމެންނަށް މި ސަރުކާރުން ފެނޭ. ބަންކަރިން ޚިދުމަތާ އަދިވެސް އިހަވަންދައްޕުޅު މަޝްރޫޢުތަކާ މިހެން ގޮސް އެކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ފެނޭ އެބަ. ބޭރު ފައިސާ ރާއްޖެއިން އެތެރެކުރެވޭނެ ކަންތައްތައް ފެށިގެން ދާތަން. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓާ ދޭތެރޭގަ ވަރަށް ގިނަ ބޭފުޅުންގެ އުއްމީދު ވަރަށް ބޮޑު. ވިޔަފާރިވެރިންނަށް މިހާރު ލިބެންޖެހޭ ފައިސާތައް ލިބޭނެ މަގު މީގެން ތަނަވަސްވެގެން ދާނެ ކަމަށް އެމީހުން އުއްމީދު ކުރޭ. ހަމަ އެއާއެކީގަ ދަތިތައް ކުރިމަތިވެފަ މީހުންނަށް ކޮންމެސް ވަރެއްގެ ހައްލެއް ނޫނީ ހައްލުތަކެއް ލިބިގެން ދާނެ ކަމަށް އެމީހުން އުއްމީދު ކުރޭ. އިއްޒަތްތެރި ރައީސް، އަޅުމެންނަށް މި މާޒީގަ ފެނިގެން ދިޔައީ ކައުންސިލްތަކަށް ވެސް ބޮޑު ބަޖެޓެއް ދެވިގެން ދިޔަ ތަން. އެކަމަކު އަޅުމެން ތެރެއިން ކާކުތޯ ބަލާލީ އެ ބަޖެޓަށް އެމީހުން ހަދަނީ ކިހިނަކުންތޯ؟ އިއްޒަތްތެރި ރައީސް، މީގެ 2 އަހަރެއްހާ ދުވަސް ކުރިން 60އަކަށް މީހުން ވަޒީފާ އަދާކުރި ކައުންސިލްތައް މިއަދު ބަދަލުވެއްޖެ 200އެއްހާ މުވައްޒަފުންނަށް. ކުރަން އޮތީ އެއްކަމެއް، ވަކި އިތުރު ކަމެއް އައިއްސަކާ ނެތް. ހަމަ ދައުލަތުގެ ބަޖެޓުން އެ ގާތް މީހުންނަށް، ގާތްތިމާގެ މީހުންނަށް، އެއްބަނޑުފާ މީހުންނަށް، ނޫނިއްޔާމު ޕާޓީ ކުދިންނަށް ވަޒީފާ ދޭން އެމީހުން އެކަން ކޮށްފަ އޮތީ. އެއީކީ ދިވެހި ރައްޔިތުންނަށް، ދިވެހި ގައުމަށް އެންމެ ރަނގަޅު ގޮތް ކަމަށް ނުވެ ހިނގަދާނެ. އިއްޒަތްތެރި ރައީސް، ހަމަ އެއާއެކީގަ ވޭތުވެދިޔަ ތަނުން ދުވަސްތަކުގަ ދިވެހި މާލިއްޔަތުން ވަގަށާ ފޭރުމާ އިސްރާފް ކޮށްފަވާ ފަރާތްތައް ޝަރީއަތުގެ ކުރިމައްޗަށް ހާޒިރުކޮށް، އެމީހުންނަށް ހައްގު އެކަށީގެންވާ އަދަބު ދީ، އަދި އެމީހުން ވައްކަން ކުރި ފައިސާ ދިވެހި ދައުލަތަށް ހޯދަން ޖެހޭ. އެހެން ނޫނިއްޔާމު ދުވަހަކުވެސް އަޅުމެން ގައުމު އަރާގަންނާނެ ގޮތެއް ނުވޭ. ނުވާނެ. އިއްޒަތްތެރި ރައީސް، މީ އަޅުމެން ސީރިއަސްކޮށް ވިސްނަން ޖެހޭ ކަމެއް. ވައްކަން ކުރާ މީހުންނަށް އަދި ކަރަޕްޝަން ހިންގާ މީހުންނަށް އެކަށީގެންވާ އަދަބު ދެވި، އަދި އެމީހުން އެ ނަގާ ފައިސާތައް ދިވެހި ދައުލަތަށް ނެގިގެން ނޫނިއްޔާމު، މުސްތަގުބަލަށްވެސް މީގެ ހައްލެއް އޮންނާނެ ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރޭ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުމެން މި ބަޖެޓް ކޮމިޓީގަ މަޝްވަރާ ކުރެވި، އަދި ބައެއް ބޭފުޅުންގެ ލަފާތަކާ އެއްޗެހި ލިބިގެން ދާއިރު، އަޅުގަނޑަށް މި ބަޖެޓާ ބެހޭ ވަރަށް ބޮޑެތި ކަންތައްތަކެއް އިނގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އިއްޒަތްތެރި ރައީސް، ބަޖެޓް ހުށަހެޅިގެންދާ ޖަލްސާގަ އާންމު ގޮތެއްގަ އިދާރާގެ ބޭގެ ވާހަކަ ދެއްކުމަކީ، އިދާރާ ބެހޭ ވާހަކަ ދެއްކުމަކީ އޮންނަ އުސޫލުގެ ތެރެއިން އާންމުކޮށް ކުރާ ކަމެއް. އެގޮތުން ތިނަދޫއަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވެފަ ހުރި ވައުދުތައް މިއަދު އަޅުގަނޑު މަޖިލީހަށް އިއްވާލަން ބޭނުން. އިއްޒަތްތެރި ރައީސް، މިހާރުވެސް ތިނަދޫގަ އިމާރާތްކުރެވިފަ، ރައީސް ޔާމީންގެ ސަރުކާރުން އިމާރާތްކުރެވިފަ ފްލެޓްތަކުގަ ދިރިއުޅޭ ފަރާތްތައް އުޅެނީ ވަރަށް ނިކަމެތި ހާލުގަ. 2019 ވަނަ އަހަރު ނޮވެމްބަރު ހިސާބުގަ މީހުން ވެއްދުމަށްފަހު، ވެއްދި އިރުވެސް ކަންތައްތަކެއް ކޮށްދޭން އޭރުގެ ސަރުކާރުން ނިންމާ، އެމީހުންނަށް އެކަން ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ދީފަ އޮތްނަމަވެސް، ސަރުކާރު ނިމި މިއަދާ ހިސާބަށް އައިރުވެސް އެމީހުންނަށް އެކަން ކޮށްދީފަކާއެއް ނުވޭ. ހަމަ އެއާއެކީގަ ވޭތުވެދިޔަ ސަރުކާރުން އެއްވެސް ގޮތަކަށް އެމީހުންނާ ދިމާވެފަވާ މައްސަލަތައް ހައްލުކުރެވޭނެ މަގެއް ކުރާދީފަކާއެއް ނުވޭ. އިއްޒަތްތެރި ރައީސް، ކޮންމެ ސަރުކާރަކުން އަދި ކޮންމެ ފެންވަރެއްގަ ތަނެއް އެޅިކަމުގަ ވިޔަސް ވެސް، އެކަންކަން ރަނގަޅުކޮށް، ރައްޔިތުންނަށް ތަކްލީފް ނުވާނެ ގޮތަކަށް ކަންތައްތައް ކުރުމަކީ އެއިރެއްގަ އޮންނަ ސަރުކާރަކަށް ކުރަންޖެހޭ ކަމެއް. ހަމަ އެއާއެކީގަ ތަކުރާރު ނުވާނެ ގޮތަކަށް، ފެންވަރު ދަށް އިމާރާތްތައް ނޭޅޭނެ ގޮތަކަށް ކަންތައްތައް ބެލެހެއްޓޭނެ އުސޫލެއް ހަމަޖައްސަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، މިހާރުވެސް ތިނަދޫގަ މިދިޔަ ސަރުކާރުން ފްލެޓްތަކެއް އެޅުމުގެ މަސައްކަތް އެބަ ކުރޭ. އެހެންނަމަވެސް، އެ ފްލެޓްތަކުގެ މަސައްކަތް ކުރަމުން ދާއިރު އެކަން ކުރަނީ ރަނގަޅަށްތޯ ބަލާނެ ބަޔަކު ނެތް. އެހެންވުމުގެ ސަބަބުން ކޮންޓްރެކްޓަރު ހިތަށް އެރި ގޮތަކަށް މަސައްކަތްކޮށް ނިންމާފަ، އެމީހުން ފައިބައިގެން ދާނީ. އެއް އަހަރު ދުވަހުގެ ރީޓެންޝަން މުއްދަތެއް އޮންނާނީ. އެއަށް ފަހުގަ ދިމާވާ ހުރިހާ ކަމެއް ހައްލުކުރަން މި ޖެހެނީ ސަރުކާރުތަކުން. އިއްޒަތްތެރި ރައީސް، އެއީ އެކަން ވާނެ ގޮތެއް ނޫން. ޚާއްޞަ ގޮތެއްގަ މިހާރު ތިނަދޫގަ އަޅަމުންދާ ފްލެޓްތަކުގަ ފާރުތައް ރޭނުމުގެ ބަދަލުގަ ކުރަމުންދަނީ ކޮންކްރީޓް. ކޮންކްރީޓް ކުރަމުންދާއިރު ދަގަނޑު ލައްވައިގެން ކޮންކްރީޓް ކުރަނީ. ކަވަރު ނުލިބިއްޖެ ކަމަށް ވެއްޖިއްޔާމު ދުވަސްކޮޅަކުން ފާރު ފަޅައިގެން ދާނެ. ހަމަ އެއާއެކީގަ މުޅި ބިލްޑިންގަށް އޭގެ އަސަރު ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވޭ. އެހެންކަމުން ކޮންކްރީޓް އެޅުމުގެ ކުރިން ރަނގަޅަށް ބެލޭނެ، ކަވަރު ލިބޭތޯ އަދި ކަންތައް ކުރަނީ ރަނގަޅަށްތޯ ބެލޭނެ އިންތިޒާމެއް އެބަ ހަމަޖައްސަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް. އާދެ، ހަމަ އެއާއެކީގަ ތިނަދޫގެ ފްލެޓްތަކުގަ ދިރިއުޅެމުންދާ މީހުންނަށް ފެނުގެ ކަންތައްތައް އިންތިހާޔަށް ބޮޑު. ވަޅު ބެހެއްޓިފަ ހުރީ ވަރަށް ކުޑަ ވަޅެއް. ވަޅު ބޮޑުވާން ޖެހޭ. އަދި ޕަމްޕުތަކުން ފެން އަރާގޮތް ހެދެން ޖެހޭ. ހަމަ އެއާއެކީގަ އިމާރާތުގެ އެކި އެކި ބައިތަކުން ފައިބަމުންދާ ފެން ހުއްޓޭނެ ގޮތެއް ހެދެން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، ކަރަންޓަށް ދިމާވާ މައްސަލަތައް ވެސް ހައްލު ކުރެވެން ޖެހޭ. މީ މިހާރުވެސް 120 ފްލެޓްގަ ދިރިއުޅެމުންދާ 120 އާއިލާގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އެހެންކަމުން އަޅުމެން އުއްމީދު ކުރަނީ މި ކުރިއަށް އޮތް ބަޖެޓުގަ އެކަންކަމަށް ހައްލެއް ލިބިގެން ދާނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް، ތިނަދޫ މީހުން ވަރަށް ބޮޑަށް ކުރާ އުއްމީދެއް ތިނަދޫގެ ޓާޝަރީ ހޮސްޕިޓަލް އެޅިގެން ދިޔުން. ނޫނިޔާމު މިހާރު ހުރި ހޮސްޕިޓަލް ޓާޝަރީ ފެންވަރަށް ބަދަލުވެގެން ދިޔުން. އެއީ ހަމައެކަނި ތިނަދޫ މީހުންނަށް ޚާއްޞަ ހޮސްޕިޓަލެއް ނޫން. އިއްޒަތްތެރި ރައީސް، ގާފް އަލިފް ގާފް ދާލުގެ ހުރިހާ ރަށްތަކަށް ޚާއްޞަވެގެން ވާ ހޮސްޕިޓަލެއް. އަޅުމެންނަށް މިހާރު ކިރިޔާސް ކަމެއް ދިމާވެއްޖިއްޔާމު އަންނަން މި ޖެހެނީ މާލެއަށް. އެހެންކަމުން އަޅުމެންނަށް މާލެ އައިސް ކުރަންޖެހޭ ޚަރަދުތަކާ ތިބެންޖެހޭ ތިބުމުގެ ދަތިކަން އަޅުމެންގެ އާންމު ރައްޔިތުން ތަހައްމަލު ކުރަމުންދޭ. އެކަމަށް އަވަސް ހައްލެއް އަޅުމެން ބޭނުންވޭ. އެގޮތުން އަޅުގަނޑަށް ގަބޫލުކުރާ ގޮތުން ވެއްޖިއްޔާމު މިއަންނަ އަހަރަށް ބަޖެޓުގަ މިކަންކަން ފެށިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އަދި އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަވެސް އެކަން އޮތީ އެގޮތަށް. އިއްޒަތްތެރި ރައީސް، އަދި އަޅުމެން ވަރަށް އުއްމީދު ކުރާ ކަމެއް އަޅުމެންނަށް އިންޓަނޭޝަނަލް އެއާޕޯޓެއް ލިބިގެން ދިޔުން. އިއްޒަތްތެރި ރައީސް، ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތުން އަޅުމެންގެ ރައްޔިތުންނަށް ވަނީ އެ ޔަގީންކަން ލިބިފަ، ތާނައްދޫ އެއާޕޯޓް ނުވަތަ ތިނަދޫ ފަޅުތެރޭގަ އެއާޕޯޓެއް އެޅޭނެ ކަމަށް. އެކަން ލަސްނުކޮށް ފެށިގެން ދާނެ ކަމަށް އަޅުމެންގެ ރައްޔިތުން އުއްމީދު ކުރޭ. އަދި އެއީ އަޅުމެންގެ މުޅި ސަރަހައްދަށް އޭގެ އިޤްތިޞާދީ ނަފާ ލިބޭނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ހަމަ އެއާއެކީގަ ތާރު ނޭޅި މިހާރު ހުރި މަގުތައް ފެން ވެހުނީމަ އުނދަގޫތަކެއް ދިމާވެ، އަދި ތަކުލީފްތަކެއް ރައްޔިތުންނަށް އުފުލެން ޖެހޭ. އެހެންކަމުން އެ މަގުތަކުގަވެސް ތާރު އެޅި، އަދި ހިއްކާ، ރައީސް ޔާމީނު ސަރުކާރުން ހިއްކާފައި ސަރަހައްދު އަޅާ ނުލޭ ދޫކޮށްލައިފައި ސަރަހައްދުގަ ފެނާ ނަރުދަމާގެ ކަންތައްތައް ހެދި، އެޅި، މަގެއް ހެދުމުގެ މަސައްކަތް ފެށިގެން ދާނެ ކަމުގެ އުފާވެރި ޚަބަރު އަޅުމެން ލިބެން އުއްމީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، އަދި ހަމަ އެއާއެކީގަ މިހާރު މަސައްކަތް ކުރަމުންދާ އިންޑަސްޓްރިއަލް ޒޯނުގެ މަސައްކަތް ވެސް ނިމި، އެތަނުގެ ނަފާ ދިވެހި ތިނަދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް، ޚާއްޞަކޮށް ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ލިބުން އެއީ ތިނަދޫގެ ރައްޔިތުން ކުރާ ވަރަށް ބޮޑު އުއްމީދެއް. ވަޒީފާ ކަންތައްތައް ހުރިގޮތުން މިހާރު އިންތިހާޔަށް ވަޒީފާ އިތުރުކުރަންޖެހޭ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެން ކަންތައްތައް މިއޮތީ. އެހެންކަމުން މި އިންޑަސްޓްރިއަލް ޒޯން ނިމި، އެތާގަ މަސައްކަތް ފެށިއްޖިއްޔާމު، ވަޒީފާތަކެއް އިތުރުވެ، އެތައް ބަޔަކަށް އޭގެ ފޮނި މީރުކަން، އޭގެ ހިތްހަމަޖެހުން ލިބޭނެ ކަމަށް ތިނަދޫ ރައްޔިތުން އުއްމީދު ކުރޭ އިއްޒަތްތެރި ރައީސް. އެހެންކަމުން މި ބަޖެޓަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. އަދި ހަމައެއާއެކީގަ ބަޖެޓާ ގުޅިގެން ބައެއް ފަރާތަކުން ދައްކާ ކަންބޮޑުވުންތަކުގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން ދުވަސްކޮޅަކުން ނޫނިއްޔާ މަދު ދުވަސްކޮޅެއް ތެރޭގަ އޭގެ ތަފްސީލު ސަރުކާރުން ހާމަކުރާނެ ކަމަށް އުއްމީދު ކުރަމޭ. 65 އަހަރު ވެފަ ތިބި މީހުންގެ އެލަވަންސް ކަނޑާ ވާހަކަ، ޕެންޝަން ފައިސާ ކަނޑާ ވާހަކަ ދައްކަނީ، އެ ކަނޑަނީ ކޯޗަކުން ކަމެއް، ކިހިނަކުން ކަމެއް ނުވެ، މި އެ ދައްކާ މީހުން ނުވެ ދައްކާ. އެހެންނަމަވެސް، އަޅުގަނޑު ގަބޫލެއް ނުކުރަން، އަޅުގަނޑު ޚުދު ގަބޫލެއް ނުކުރަން. 5000 ރުފިޔާއަށްވުރެ ބޮޑެތި އާމްދަނީ ލިބޭ 65 އަހަރު މީހުންނަށް އެ ޕެންޝަން ފައިސާ ލިބޭނެ ކަމަށް. އެހެންނަމަވެސް، 5000 ރުފިޔާއިން ނުވާ މީހުންނަށް އަދި އެކަން ބޮޑުކުރުމަކީ އެ ނެތްކަމެއް ނޫން، އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، އެއަށްވެސް ބަދަލުތަކެއް އަންނަން ޖެހޭ. ބައެއް ވެރިންނަށް ގެންނަން ނުކެރުނު ބަދަލުތައް ރައީސުލްޖުމްހޫރިއްޔާ ގެންނަތަން ފެނުމަކީ ހަމަ ޔަގީނުން ވެސް ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އުފާކުރާ ކަމެއް. އިއްޒަތްތެރި ރައީސް، އާސަންދަ ވެސް ލިބެން ޖެހޭނީ އާސަންދަ ލިބުން ހައްގު ފަރާތްތަކަށް. އަޅުގަނޑުގެ މި ދައުލަތަކީ ވެލްފެއާ ދައުލަތަކަށް ވެގެން ނުވާނެ އިއްޒަތްތެރި ރައީސް. ތަންކޮޅެއް ކުރިން އަޅުމެން ފޮތްވެސް ހަމަ ބެލެނިވެރިން ގަނެގެން ކިޔެވި. އަޅުމެން ތެރޭގަ މިވަގުތު މިތާގަ ތިބި ގިނަ ބޭފުޅުންނަކީ ފޮތް ގަނެގެން ކިޔެވި ބޭފުޅުން. ވަރަށް މޮޅެތި ބޭފުޅުން. ޕީއެޗްޑީ ހައްދަވާ ތިބޭ ބޭފުޅުން އެބަ ތިއްބެވި. އެހެންވީމަ، މިހާރު އަޅުމެންނަށް ފޮތްތައް ވެސް ލިބެނީ ހިލޭ، ކާން ވެސް ދޭން ޖެހެނީ ހިލޭ، ދަތުރުފަތުރު ވެސް ދޭން ޖެހެނީ ހިލޭ. މި އުސޫލު އަޅުމެން އެބަ ބަދަލުކުރަން ޖެހޭ. އެކަމަށް ގާބިލް މީހުންނަށް ނޫނީ އެކަމަށް އެކަށީގެންވާ މީހުންނަށް ދޭން. ރާއްޖޭގަ އެބަތިބި އެކަހަލަ ކަންތައްތައް ކުރަން ޖެހޭ މީހުން، ހިލޭ ދަތުރުފަތުރު ކުރަން ޖެހޭ މީހުން ވެސް އެބަތިބި. އަދި ހިލޭ ކާންދޭން ޖެހޭ މީހުން ވެސް އެބަތިބި. އެހެންވީމަ އެމީހުން ހޯދާ އެމީހުންނަށް އެކަން ކުރަމުން ދާއިރު، މުއްސަދިންނަށް، ބޮޑެތި މުއްސަދިންނަށް އެކަން އެހެން ވެގެން ނުވާނެ. ސަބްސިޑީ ދޭއިރު މިދެނީ އެންމެހާ ބޭފުޅުންނަށް އެއްފަހަރާ އެއްގޮތަކަށް. އެހެންނަމަވެސް އެކަން އެގޮތަކަށް ވެގެން ނުވާނެ. 20,000 ރުފިޔާ ލިބޭ މީހެކޭ، 7,000 ރުފިޔާ ލިބޭ މީހެކޭ، 1 ލައްކަ ރުފިޔާ ލިބޭ މީހެކޭ، 1 މިލިއަން ރުފިޔާ ލިބޭ މީހެކޭ ވަކި ތަފާތެއް ނެތް. ބޭރު މީހުންނެއް އެތެރެ މީހުންނެއް ކިޔާނެ ކަމެއް ނެތް. އެންމެނަށް ވެސް ސަބްސިޑީ ލިބޭ ގޮތަކަށް މި އިންތިޒާމް ހަމަޖެހިފަ އޮތީ. އެކަން ބަދަލު ކުރަން ޖެހޭ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުން އެކަހަލަ ކަންތައްތައް ބަދަލު ކުރެވިގެން ބަޖެޓުން 6 ބިލިއަނެއްހާ ރުފިޔާ ސަލާމަތް ކުރެވޭނެ ކަމަށް އަޅުގަނޑަށް އުއްމީދު ކުރެވެމުން މިދިޔައީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު މުޙައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭ ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން ރައްޔިތުން މަޖިލީހަށް ހުށަހެޅިފަ މިވާ ބަޖެޓަށް އަޅުގަނޑު ތާއީދު ކުރަން. މީގެ މި ތާއީދު ކުރާ ސަބަބުތަކުގެ ތެރޭގަ ވަރަށް ބައިވަރު ސަބަބުތައް އެބަހުރި. އެމްޑީޕީގެ ފަރާތްތަކުން ފާހަގަކުރާ ގޮތުގަ މި ބަޖެޓުގަ ތަފްސީލްތަކެއް ނެތް. ނުވަތަ އެމީހުން ބޭނުންވާ ގޮތަކަށް ނޫން މީގަ ލިޔެފަ މިހިރީކީ. އަޅުން ދަންނަވަން އޮތީ އެއްވެސް ހާލެއްގަ މި ބަޖެޓަކީ، ބަޖެޓުގެ ޒާތަށް ބަލާއިރުގަ ރަނގަޅު ބަޖެޓެއް ނޫނެކޭ ބުނާނެ އެއްވެސް ޖާގައެއް ނެތް. އެގޮތުން ބަލާދާއިރުގަ މި ބަޖެޓުގަ އެކި އެކި މަޝްރޫއުތަކަށް ކަނޑައެޅިގެން އަދަދުތައް ޖަހާ ފާހަގަކޮށްފަ އެބަހުރި. އެގޮތުން އަޅުން ބަލާލަން ބޯހިޔާވަހިކަން، ވައިގެ ބަނދަރު، ސިއްހީ ދާއިރާ، މަގުހެދުން، ފެނާއި ނަރުދަމާ، ބިން ހިއްކުން، ތިމާވެށި، ބަނދަރު ހެދުން، ތައުލީމީ ދާއިރާ، މީގަ ރާއްޖޭގަ ހުރި ބޮޑެތި މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ ބޭނުންވާ ދާއިރާތަކުގެ ކަންތައްތައް ހިމެނިފަ ނުވޭތޯ؟ ތެދެއް، ޒަމާނެއްގަ ނުވަތަ ވޭތުވެދިޔަ ދުވަސްތަކުގަ ބަޖެޓު ހަދާފަ ހުރި ބައެއް ގޮތްގޮތަށް ބަލާލާއިރުގަ، ބައެއްކަހަލަ ތަފްސީލުތައް އެންމެ ކުދި ލެވެލް، މައިކްރޯ ލެވެލްގަ ޖަހާފަ ނެތުން އެއީކީ މީގެ ޒާތުގަ ބަޖެޓު ގޯސްވާން ޖެހޭ ސަބަބެއް ނޫން. ނޫނަތޮޅުގަ އޮވޭ ގެމެންދޫ ކިޔާ ކުޑަކުޑަ ރަށެއް. އެރަށުގަ ނަރުދަމާ އަޅާށޭ ކިޔާފަކާއި 2 ރުފިޔާއެއް މި ބަޖެޓުގަ ޖަހާފަކާ ނެތް. އެހެންނަމަވެސް، ދިވެހިރާއްޖެއަށް ދިމާވެފައިވާ ބޮޑެތި މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ އެކަށީގެންވާ ބަޖެޓެއްގެ ގޮތުގަ މި ބަޖެޓް ފާހަގަ ކުރަން ޖެހޭ. ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރު ފުނޑިއްޖޭ، ފުނޑިއްޖޭ ކިޔާ ވާހަކަ ދައްކާއިރު އެބޭފުޅުން އެނގިވަޑައި ނުގަންނަވާ އެއްޗަކީ ހީނާފަތުން އޭގެ އަސްލު ކުލަ ވެސް އަންނަނީ ފުނޑިގެން. ހަގީގަތުގަ ރައީސް މުއިއްޒު މި ކުރައްވާ މަސައްކަތަކީ ދިވެހިރާއްޖެ އިސްލާހުކޮށް، ހަމަމަގަށް އަޅުވާ، މި ވޭތުވެދިޔަ ތަނުގަ ތިއްބެވި ހަ ރައީސުންނަށް އިސްލާހު ކުރަން ނުކުރެއްވުނު ކަންތައްތައް އިސްލާހު ކުރެއްވުމަށްޓަކާ މަސައްކަތް ކުރައްވަނީ. އެހެންވެ، އެމްޑީޕީގެ ބޭފުޅުން އެއްގޮތަކަށްވެސް މި ވޭތުވެދިޔަ ތަނުގަ ކުޑަރަށެއް ބޮޑުރަށެއް ނުބައްލަވާ ތަރައްގީ ކުރެއްވީކީ ނޫން، ކުޑަކާއްޓެއް ބޮޑުކާއްޓެއް ނުބައްލަވާ ޖެހުނުހާ ތަނަކުން ފަރިއްކުޅުވަމުން ވަޑައިގެންނެވި. އެހެންވީމާ، އެބޭފުޅުންގެ މޫނުމަތީގަޔާ އެބޭފުޅުންގެ ފަހަތުގަ ޖެހިފުރި ލައްގަނޑު ލޯގަނޑުން ބަލާލީމާ، އެ ލައްގަނޑު އަމިއްލައަށް ފެނުނީމާ އެއްގޮތަކަށް ވެސް ލޯގަނޑު ކުށްވެރި ކުރައްވާނެ ކަމެއް ނެތް. އިނގޭތޯ؟ އަމިއްލައަށް އެއްޗިއްސާ ހަވާލުވެވަޑައިގަންނަވަންވީ، މި ބަޖެޓަށް ވެސް ސަޕޯޓު ކުރައްވަންވީ، މި ފުރުސަތު ދެއްވަންވީ. އާދެ، އަޅުގަނޑު ބަލާލަން ޖެހޭ މި ބަޖެޓުން އެންމެ ބޮޑު ހައްލެއް ލިބިގެން މިދަނީ ކޮން ކަމަކަށްތޯ؟ ދިވެހިރާއްޖެ ދިމާވެފައިވާ މައިގަނޑު މައްސަލަތަކުގެ ތެރޭގަ ހިމެނޭ އެންމެ ބޮޑު، އެންމެ މުހިއްމު އެއް މައްސަލަޔަކީ ބޯހިޔާވަހިކަން. މިއިން ޒަމާނަކު ވޭތުވެދިޔަ ތަނުގަ ބޯހިޔާވަހިކަމަށް ހައްލު ހޯދުމަށްޓަކާ އެއްވެސް ރައީސަކު ހުށަހަޅުއްވާފާ ނުވާވަރުގެ ބޮޑު ހައްލެއް މި ބަޖެޓުން ދިވެހި ރައްޔިތުންނާ ހިސާބަށް އެބަ ގެނެސްދޭ. އަނެއްކާ މީގެ އެންމެ އުފާވެރި ކަމަކީ ސީދާ އިސްލާމީ އުސޫލުން ޝަރީޢާގެ ހަމަތަކުގެ މަތިން އިނގޭތޯ؟ ބައެއް ބޭފުޅުން މި އޮޅުވާލުމަށްޓަކާ 5%ގެ އިންޓަރެސްޓޭ ލޯނޭ ކިޔަސް މީކީ ހަގީގަތުގަ އަނބުރާ ދައްކާތީ އޭގެ ބަހުގެ މާނައިގެ ގޮތުން ލޯނޭ ބުނެވިދާނެ. އެހެން ނަމަވެސް މި ފަންޑު އަނބުރާ ދައްކާ ގޮތަށް މި ދޫކުރަނީ 5%ގެ ފައިދާއަކާއެކުގަ. އެއީކީ އެއްވެސް ގޮތަކަށް އެއްވެސް މިންވަރެއް، ޒައްރެއްގެ މިންވަރެއްވެސް ރިބާ ހިމެނޭ ގޮތަކަށް ނޫން. އެހެންކަމަށް ވާތީ އިސްލާމީ ފައިނޭންސްގެ އުސޫލުން މިފަދަ ބޮޑު، މި ބަޖެޓުގަ މިފަދަ ބޮޑު ފަންޑެއް އެކުލަވާލާފަ އޮތުމަކީ ވެސް ދިވެހި ރައްޔިތުންގެ ބޯހިޔާވަހިކަމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހައްލެއްކަމުގަ ފާހަގަކުރަން. ރާއްޖޭގަ ކިތައް ޒުވާނުންތޯ ތިބީ، ކިތައް ރައްޔިތުންތޯ ތިބީ، 20 އަހަރުވެފަ، 25 އަހަރުވެފަ، ގޯތި ލިބިފަ، އެ ގޯތީގަ އެންމެ ކޮޓަރިއެއްގެ ގެގަނޑުވެސް އަޅާ ނުލެވިފަ. އެހެންނަމަވެސް މި ބަޖެޓުން އެކަމަށް ހައްލު ހޯދާދެނީ. މި ބަޖެޓުގަ މިއޮތީ ބޯހިޔާވަހިކަމުގެ ބަޖެޓެއްގެ ގޮތުގަ ފާހަގަކުރައްވާފަ، މިހާ ބޮޑު ބަޖެޓުގެ ވަރަށް ބޮޑު ޕަސެންޓޭޖެއް ބޯހިޔާވަހިކަމަށް ދެއްވާފަ. އާސަންދަ ކަނޑާލާ ވާހަކަޔާ އާސަންދަ އިސްލާހު ކުރަން އުޅޭތީ ވާހަކަތައް ދައްކާލާއިރު، މި ވޭތުވެދިޔަ ތަނުގެ ތަފާސް ހިސާބަށް ބަލާލާއިރު، ކާކަށްތޯ އެނގެނީ އާސަންދަ ބެހިފަ ހުރީ ކޮން ގޮތަކަށްކަން؟ ރަނގަޅު ދިރާސާއެއް ކޮށްލާއިރުގަ އަޅުގަނޑުމެން އަތުގަ މިއޮތީ ދިރާސާ ކޮށްފަ ހުރި ފަރާތްތަކުން ކަރުދާސް. ބައްލަވާލައްވާ. ދައުލަތުން ދޭ ސަބްސިޑީ.